네. 안녕하세요. 코딩발전소 뽀뽀입니다. 이번 시간에는 앱에서 음악이나 효과음을 재생시킬 수 있는 사운드 폴에 대해서 알아보도록 하겠습니다. 자, 그 다음에 이제 사운드를 이제 기존에 여기 있는 로우 파일에 있는 이 사운드들을 로드로 해서 미리 등록을 해놔야 돼요. 그렇게 로드를 해서 등록을 해놓은 다음에 그 다음에 이제 플레이를 시키는 거죠. 자, 그래서 사운드를 로드로 등록을 해놓도록 하겠습니다. 자, 위에다가 근데 요거는 이제 정수형 값을 받아오기 때문에 인트 값을 받아오거든요. 그래서 인트 이렇게 배열로 하고 그 다음에 버튼 사운드라고 그럴까요? buttonsound 사운드 해놓고 지금 5개니까 new int o 이렇게 해서 사운드를 로드할 배열을 만들어 놓고요. 그리고 나서 여기서 이제 사운드 폴이 등록이 되면 여기에서 사운드 폴 로드를 해서 저장을 하는 걸로 이렇게 하도록 하겠습니다. 자, i 탭 그 다음에 i는 버튼 사운드 랭스로 이렇게 해주고요. 그 다음에 버튼 사운드에다가는 i방에다가 넣어줘야겠죠. 는 사운드 폴 로드 로드를 하고 그 다음에 여기서는 어플리케이션 컨텍스트를 줘야 되니까 get application context를 주고요. 그 다음에 컴마 여기 r.load. 버튼 1번 얘부터 하면 되죠. 그 다음에 플러스 i 전에 거 똑같죠. 그 다음에 컴마 그 다음엔 1로 하도록 하겠습니다. 자, 그 다음에 세미콜론. 그러면 여기 이제 버튼 1번부터 해갖고 i가 0, 1, 2, 3, 4 증가하면서 버튼 사운드 i 번째에 사운드 폴이 로드돼서 저장되도록 이렇게 저장을 하였습니다. 자, 그럼 이제 얘를 사용하고 쓸 일이 없어지면 그 다음엔 리소스를 해제시켜 줘야 돼요. 그래서 on stop에서 사운드 폴 release 이렇게 해서 리소스를 해제시켜 주고요. 자, 그럼 이제 플레이를 시켜야겠죠. 자, 사운드 폴의 플레이는 어떻게 하느냐. 자, 버튼이 누를 때마다 사운드가 나오게끔 해야 되는 거죠. 자, 그러면 사운드 폴의 플레이를 보도록 하겠습니다. 자, 그럼 사운드 폴의 플레이는 어디 있나요? 자, 사운드 폴의 플레이 여기 있네요. 플레이에는 사운드 아이디, 레프트 볼륨, 라이트 볼륨, 파이올리, 그 다음에 루프, 그 다음에 레이트 이렇게 되어 있는데요. 자, 그러면 레이트는 속도일 거고, 그 다음에 루프는 이제 계속 도느냐 안 도느냐 이거고, 파이올리 이거는 우선순위 이렇게 되겠죠. 자, 그러면 플레이를 등록을 해보도록 하겠습니다. 자, 버튼이 눌릴 때니까 버튼 눌리는 부분이 버튼 온클릭이죠. 자, 그러면 버튼이 온클릭 리스너에서 버튼이 눌릴 때, 자, 여기서 넘버 버튼이 눌리면 이때 이제 해줘야겠죠. 자, 여기서 사운드 폴 플레이 그 다음에 버튼 사운드 여기에 0번째 걸 넣어볼까요? 그 다음에 컴마 1, 1, 그 다음에 파이올리 1 줄까요? 그 다음에 루프는 0, 1 이렇게 해서 줘보도록 하겠습니다. 자, 그러면은 버튼이 이제 숫자 버튼이 눌리면 소리가 나겠죠. 한번 실행을 해보도록 하겠습니다. Shift F10 버튼을 누르면
네, 이렇게 소리가 나네요. 어떤 소리인지 모르고 그냥 해본 건데, 자, 촉스러운 소리 같아. 이거를 1번으로 바꾸면 또 어떻게 될까요? Shift F10. 네, 또 이상하네. 자, 그럼 또 3번. 아니, 2번. 네, 2번은 또 뭐냐. 아, 2번 소리가 좀 괜찮네요. 자, 그러면 이제 또 백스페이스를 눌렀을 때는 또 컨트롤 C 하고 그 다음에 백스페이스가 어딨죠? 백스페이스를 눌렀을 때 여기서 이제 소리를 내줘야겠죠? 컨트롤 V. 얘는 3번으로 해볼까요? 3번. 네, 그 다음에 히트는 또 맨 밑에다가 컨트롤. 아, 여기서는 3아웃도 있고 하니까 여기서 하죠. 그래서 3아웃이면은 여기서는 컨트롤 V 해서 1번을 주고 0번을 주고 또 여기서는 컨트롤 V에서 아까 3번 줬죠. 그러면 여기는 4번을 주도록 해보겠습니다. 4번. 네, 이렇게 해서 소리를 한번 들어보죠. Shift F10. 네, 1, 2, 3. 네, 스페이스바는 네, 이렇게 2, 3. 히트. 네, 이렇게. 네, 이렇게 사운드 소리가 들어가는 걸 확인하실 수 있으십니다. 자, 이걸로 이제 뭐 음악도 플레이도 하고 뭐 백 뮤직도 깔고 이렇게 하실 수 있으세요. 일단 이렇게 쓴다는 것만 일단 해본 거니까 요거는 여러분들이 응용을 해서 사용하시길 바라고요. 지금까지 사운드폴에 대해서 알아봤고요. 다음 시간에는 지금 이렇게 좀 소스들이 좀 어지럽게 좀 이렇게 널브러져 있는데 요것들을 좀 메소드로 따로따로 좀 빼면서 좀 정리를 하는 시간을 가져보도록 하겠습니다. 자, 지금까지 수고하셨습니다. 안녕. 잠깐! 좋아요, 구독, 감사합니다.